講著今早起11點外，佇台北艋舺有一台發財仔車，雄雄對內線車道切出去到外口，煞去失去控制去挵著公車牌仔。佇咧公車牌仔遐呢，有兩个阿伯佇等公車，挵一个骨折送病院。駕駛是講是因為擋仔出問題，為著欲閃別台車，才會衝出去外口。公車到站停，乘客一个一个去佇車頂，敢若賰無幾个民眾繼續等車。公車才走無幾分鐘，一台細台貨車就忽然間衝出來，駛去佇人行道。這爾恐怖的時陣，野雨傘的查某人避過無予挵著，毋過。撐起來，一、二、三。警察緊急到場，共人扛起佇軟轎。原來有兩个老先生嘛佇現場等公車，代誌忽然間發生，𪜶袂赴反應，隨著予挵著，規身軀誠濟所在骨折送病院。那時候有聽到砰一聲，那邊就有一台貨車撞到兩個椅子，然後有撞到人這樣，然後那人老人的那個傷勢是蠻嚴重的，就有流血。直接有1/3的那個車都已經到了人行道上了，一個是被那個叫什麼車頭給壓住那個椅子，然後把它壓在裡面。當來到案發的所在，佇台北市的艋舺，站牌予挵佮斷去，現場閣有火。警方調查發現，48歲細陳的駕駛，日早起11點外，駛佇萬大路的內線，忽然間對正爿偏，路尾規个失控，衝去佇人行道。經過酒測，伊並無食酒駛車。肇事司機講是擋仔歹去造成的。因剎車失靈，啊，為閃避前方車輛而向外側行駛，撞上人行道上72歲的吳男及88歲的陳男兩位行人。受傷的這兩个過路人暫時無性命危險，𪜶嘛攏猶未提告過失傷害。另外，對詳細案發的原因，攏愛等警方進一步來釐清。記者綜合報道。